విధంగా ఎమ్మెల్యే నల్గొండ జిల్లా కలెక్టరేట్ ఎదుట జర్నలిస్టు శాంతియుత నిరసన నిర్వహించారు. జీవో 252 సవరణకు డిమాండ్ చేస్తూ ఛలో కలెక్టరేట్ కార్యక్రమం చేపట్టారు. జీవో 252లో స్పష్టత లేని నిబంధనలను వెంటనే సవరించాలని డిమాండ్ చేశారు. అలాగే మీడియా అక్రిడేషన్ కార్డు, మీడియా కార్డుల విధానంపై తీవ్ర అభ్యంతరం వ్యక్తం చేశారు. ఇది రిపోర్టర్లు, డెస్క్ జర్నలిస్టుల మధ్య విభేదాలు సృష్టించే ప్రయత్నమని ఆరోపించారు. అర్హులైన ప్రతి జర్నలిస్టుకు అక్రిడేషన్ ఇవ్వాలని డిమాండ్ చేశారు. ఈ సందర్భంగా జిల్లా కలెక్టర్కు వినతి పత్రం అందజేశారు. జర్నలిస్టుల ఐక్యత రద్దు చేయాలి 252 జీవోను రద్దు చేయాలి 252 జీవోను వదిలాలి